ပရိသတ်များအားလုံးပဲမင်္ဂလာပေါင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေအော်ပရာ Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာတွေးဆက်ခရေးသားထားတဲ့နိမောင်ပါဝင်သောနှစ်တိုက်ကျွန်းဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးတော်မှာဖြစ်ပါရစေရှင်။ရှေးခေတ်အခါကအတော်မြုပ်ခဲ့တဲ့မြေပုံတွေကိုလေ့လာကြည့်မယ်ဆိုရင်တနင်္သာရီကျွန်းကိုမြေပုံတနေရာမှာတွေ့ကြရပေးလိမ့်မယ်။အခုတော့တနင်္သာရီကမြို့ပြအဖြစ်ပြောင်းလဲနေပြီဖြစ်တဲ့ရှေးခေတ်မြေပုံတွေမှာတော့မြေကိုသွားရအောင်မိုင်40လောက်အကွာမှာရှိတဲ့အိုင်ယန်ကျွန်းနဲ့ကင်းကျွန်းတို့အကြားရေလက်ချောင်းအရှိတ်အတက်တွေမှာတည်ရှိတာကိုဖော်ပြထားပြီးတဲ့အခုလက်ရှိမြေပုံတွေပေါ်မှာတော့ရှေးခေတ်မြေပုံတွေထက်ကျွန်းအရေအတွက်ပုံမှန်များပြားလာတာကိုတွေ့ကြရပါမယ်။တနင်္သာရီကျွန်းရဲ့လက်ဝဲဘက်မှာတောင်ကန်းပြက်တွေနဲ့မှိုင်းညွန့်နေတဲ့တက်တော်ကြီးတွေရှိတယ်။ကင်းကျွန်းပေါ်မှာတော့ပေ3000လောက်မြင့်တဲ့တောင်တန်းတစ်ခုရှိတယ်။အထက်ပိုင်းမှာရေကုန်တွေစီးကျနေတဲ့နေရာတွေလည်းရှိတယ်။အိုင်ယန်ခရီးလမ်းလို့ခေါ်တဲ့ရေလက်ကြားအတွင်းမှာဖြတ်သွားတဲ့အခါမိုင်30လောက်ကျယ်ဝန်းနဲ့တောင်ပြန့်ကျယ်တွေလည်းတွေ့ရတယ်။ကျွန်းရဲ့အနေမန်းတစ်လျှောက်မှာပင်လယ်ပိုင်းဒေသမှာပေါက်လေရှိတဲ့ခြုံတွေဖုံးကွယ်နေပြီးနောက်ဘက်မှာတော့ဘေး9000လောက်မြင့်တဲ့တောင်မြင့်တွေကအထက်ထက်ကားစီးနေကြတယ်။ရှေးအခါကမြေကိုသွားပါကပင်လယ်ရှိတဲ့အပြင်လမ်းကနေမသွားဘဲအတွင်းဘက်လမ်းကိုအသုံးပြုပြီးသွားလာခဲ့ကြတယ်။ရှိခါကအဲ့ဒီအတွင်းလမ်းကိုအတော့ပြုတ်သွားလာပါကမြေပုံပါမှသွားလာလို့ရတယ်။မြေပုံမပါပါကလမ်းမှာပဲလိုရာကြီးမရောက်နိုင်မင်းနဲ့ဘေးရန်တွေနဲ့တွေ့ရလိမ့်တယ်။ဒါကြောင့်ရှိခါကအဲ့ဒီရေလမ်းတွေကိုသူတို့ကကျွန်းတွေအတွင်းကသွားတဲ့လမ်းကိုကျွန်းဝင်ကဘာလမ်းလို့မှတ်တမ်းတင်ခဲ့ကြတယ်။ရှိခါကနိုင်ငံခြားသားခရီးသွားတအုပ်ဖြစ်သူဖက်ဒရစီဆိုသူကတနင်္လာရီကနေမြေကိုအတွင်းလမ်းကနေသွားရတပတ်ကျော်ကြာတဲ့အထိလမ်းမတွေ့နိုင်တာကြောင့်လမ်းလျှော့ပြီးနောက်ကျောင်းပြန်လှည့်ခဲ့ရပြီးတဲ့မြေကိုရအောင်သွားလို့တဲ့ရည်ရွယ်ချက်မှာမြေမှာအရကောင်းကောင်းရနိုင်တဲ့ဆူရာချောင်းပဲဖြစ်တဲ့သူကသွားခဲ့တဲ့ခီးမှတ်တမ်းတွေကိုရေးမှတ်ထားခဲ့တယ်။ကင်းကျွန်းလိုပါကကလားကျွန်းဆိုတဲ့ဒေသခေါ်ကြတဲ့ငပြောကျွန်းကိုရောက်တဲ့အဲ့ဒီကျွန်းပေါ်မှာပိုင်ရှင်မရှိတာကြောင့်ချက်ပေါင်ဈေးပင်အများအပြားကိုတွေ့ခဲ့ရတယ်။နောက်ထပ်ဆယ်မိုင်လောက်ခီးဆက်ပါကပထောကျွန်းကိုရောက်တဲ့ပထောကျွန်းတို့အနိုင်ပိုင်းနေရာတွေမှာဒူးရင်ပင်အများအပြားပေါက်နေကြပြီးပိန်းတဲ့ပင်မင်ခွတ်ပင်နဲ့ကျမောက်ပင်တို့ကိုလည်းတွေ့ကြရတယ်။တချို့ကအဲ့ဒီကျွန်းကိုမရယာကျွန်းလို့လည်းခေါ်ကြတယ်။အဲ့ဒီကျွန်းပေါ်မှာကြီးမားတဲ့နှက်ကုန်းကြီးတစ်ခုရှိပြီးဒေသခံတွေကတော့ဗုဒ္ဓခမ်းမလို့ခေါ်ပြီးတော့ပွဲတော်တွေကျင်းပလို့ရှိတယ်။ပွဲတော်ရက်မှာသမုဒ္ဒရာဆောင်တဲ့နှက်မင်းကိုပူဇော်ပတပွဲတွေကျင်းပပြုလုပ်ကြတယ်။အဲ့ဒီနှစ်ကောင်မှာမြေကိုဝင်ရလမ်းမှာရှိမယ်လို့ခန့်မှန်းရတယ်။ရှေးခါကမြေနယ်မှာ80လောက်ကွာဝေးတဲ့နေရာမှာတနင်္သာရီကျွန်းရှိရာပင်လယ်သွားလာသူတို့အတွက်အရေးပါတဲ့နေရာတစ်နေရာဖြစ်ခဲ့တယ်။ကျွန်းရဲ့အနောက်ဘက်မှာတော့ပေ800လောက်မြင့်နေကြောက်ဆောင်တွေနဲ့ထူထပ်လှစွာသောတတော်ဝါတော်ကြီးတွေကဖုံးလန်းထားကြတယ်။တတော်ဝါတော်တွေကရေစက်အထိရောက်ကြတယ်။ဒါပေမဲ့တတော်ဝါတော်တွေနဲ့တရားလှပတဲ့နေရာမျိုးမဟုတ်ပဲခြုံရပဲပြောင်းလို့နဲ့ရှုပ်ထွေးနေတဲ့နေရာတစ်ခုသာဖြစ်တဲ့တနင်္သာရီကျွန်းရဲ့အနောက်မြောက်ရိုးရိုးနေရာလောက်မှာပင်လယ်ကွေ့လို့ဖြစ်နေတဲ့နေရာတစ်နေရာရှိတယ်။ကျွန်းထင်းကိုကွေ့ဝင်နေတဲ့နေရာဖြစ်တာကြောင့်လေကွယ်မိုးကွယ်ဖြစ်ပြီးရေစူးကလည်းမနှက်လှပြန်ပြီ။ကျွန်းပေါ်မှာလည်းရေချိုရနိုင်တဲ့တောင်ကျဆန်းတစ်ခုရှိရာနောက်ခုဘူနေရာကောင်းတစ်ခုဖြစ်ခဲ့ပြီးအဲ့ဒီနေရာမှာတော်ဝင်နေမြောက်တွေကိုအရက်တွေကိုပြစ်ခတ်ဖမ်းဆီးပြီးဟင်းစားအတွက်ရနိုင်နေရှေးခါကတော့အဲ့ဒီနေရာမှာပင်လယ်ကလာတဲ့လှိုင်းတံလေးတံတွေလွတ်တာကတည်းကပေါက်ရည်အတွက်ရေချိုရနိုင်တာကတည်းကလေစာအတွက်တောဝန်းနဲ့မြောက်တွေဖန်စီရနိုင်တဲ့ကြောင်တည်းကပင်လယ်ဓားတွေဝင်ရောက်စခန်းချဖို့နေရာကောင်းတစ်ခုဖြစ်ခဲ့တယ်။ပင်လယ်ဓားတွေကအဲ့ဒီနေရာမှာဝင်ရောက်ပေါင်းအောင်နေပြီးပင်လယ်ပြင်မှာသွားလာနေတဲ့ခရီးသွားကုန်တဲ့လေတွေတွေ့ပါကထွက်ပြီးဓားတိုက်ကြတယ်။ယူရီးယားကော့တောင်မြိတ်ဒဝဲစတဲ့မြို့တွေကိုကုံရောင်းဝယ်သွားလာနေကြတဲ့ကုံတဲ့လှေတွေနဲ့တနင်္သာရီခွေးကထွက်လာတဲ့ပင်လယ်ပြလှေတွေနဲ့မကြခဏတွေ့ကြရတယ်။ရှေးခါကဘိုးရင်းအမည်ရှိပုဂ္ဂိုလ်တဦးက1695ခုနှစ်မှာသူ့ရဲ့အတွေ့အကြုံကိုမှတ်တမ်းရေးထားခဲ့ရာအောက်ပါအတိုင်းတွေ့ကြရတယ်။စာလီတာလူမျိုးတွေမှာအဲညာတော့အိမ်မှာစက်စားနေကြတဲ့ပင်လယ်မြောက်တွေသာဖြစ်တယ်။စာလီတာတို့ကမြေကျွန်းစုမှာကျင်းလေချက်စားနေကြတဲ့ပင်လယ်ချစ်စီလို့ခေါ်ကြတဲ့စလုံးမျိုးနွယ်လိုပဲဖြစ်တယ်။ချမ်းစီလောင်ကျွန်းနဲ့ပူလိုစီပြီးလုံကျွန်းတော်ဝိုက်မှာပုံအောင်နေကြကြတယ်။သူတို့အသုံးပြုတဲ့လေတွေမှာတက်လုံးကိုထွင်ထားတဲ့ကပန်းလေတွေဖြစ်တာကြောင့်လေတံမိုးတံခံနိုင်နေ။လှိုင်းချလေချသွားရင်တော့မှမနစ်မြုပ်နိုင်ပြီ။
ซาลิจาริกาจูมามาไม่เลี้ยงไปยี่เรามาด้าก็แบ่งเลี้ยงนี่เองเอ็มสาวไปก็แบ่งเลี้ยงกูท้าเอพีตุลาบีนี่จ้าเองเอ็งสาวนี่พะก้าเอ็งตันยาเรามาด้านี่อาบีลินเนี่ยนี่เด็กค่ะตันยาก็เนี่ยตันยาโก้ช่วยเจ้านี่นะจ้ามาพี่เต้ไปดูข้ามาตีเนี่ยใส่ผิวสาดเอาเฉยไม่ใช่ไปเป็นเลยมาด้างาพะจีเป็นเลยงูจีเนี่ยทำไมอ่ะลูกก็เลิกกันสาดเอาจ้าเลยพะมีอะไรรู้เรื่องอ่ะเฉยไม่กูตัวยาบี จอเพียยาวชาชาเรลูพอบยาชาเรน้าบ้านเองเลยจะมวยยาวลับไปเป็นอะไรเนี่ยรู้กูตาขันเองนี่หนอมาเป็นอะไรเนี่ยลงงานนี่เพียสีตัวชาเรเป็นอะไรเนี่ยลงงานก็แล้วมือชีวะเรียกค่ะซาลิจาริกาเรียนในเดือนนี้บีเดือนนี้ตัววีเป็นเลยเนี่ยตายงาจีเอ็บะซาลิโกชาวเวียบีอ่ะชาลัยอ่ะซาตาลุนเนี่ยเลี้ยงอยู่เช่นเป็นเงี้ยเลี้ยงอยู่จริงเลยพี่ลูกยาเป็นมือซาลิยาวจ้ามือชีวะเราเนี่ยปะเกจ้าไปเลย ตัวกูเชื่อข้ากะสมัยทำมาเขาเชื่อไปรู้เรื่องโลกเขาว่าแกจะบอกในกูเลยตั้งแต่ตอนเราพบเจอว่าไหมเนี่ยกูบอกเขาว่ากะเอามาเรียนหนังสือไปแต่ทำมาปุ๋ยเราสิเลยแล้วก็เอาไว้จริงอ่ะมาก็เอาไว้ลาบิปุ๋ยเราก็แค่แค่ยังไม่กล้าอะไรเลยเรื่องนี้อ่ะตัวพี่เนี่ยแกวิพีไปไหมลงเงินในบ้านเดียวกันแล้วก็ตามมาอยู่ที่ยามยาดาสิเลยปุ๋ยเราก็ ปุ๋ยเราอยากเข้ามาเส้นด้านหลังเจ็บพี่ไทยไปก็รอไปรู้เรื่องนิทานเนี่ยนี่ฮะสวีพี่ไทยสมัยเราตอนแล้วก็ซาลิจารุตอนแล้วก็ออสเตรเลียมีเนี่ยนี่ก็รู้ตอนแล้วก็เข้ามาจ่ายเอากูขายเชื่อพี่มองเงินเราเต็มสาขาเลยสโลมีเนี่ยรู้กูเชื่อข้าก็เชื่อรู้เรื่องเลยยี่ตาพบยาเกจ่ายเลยสโลนี่ก็นี่ฮะดีจ้าไม่ใช่ไหมเลโก้เอ็มพี่พี่เราไปแต่นี่ฮะก็นี่แต่นี่ฮะเล่นเรื่องนิทานจ่ายเลยสวีไหมทางกูอยากหาเสกุเนี่ยน่า
ชาวนาชาวลูกขอจ่ายไหมแสดงจ่ายที่ท่าเรือเรือมหอบีเลี้ยงหมูเบี้ยแทนนาจ่างเป็นเลี้ยงงานเนี่ยไม่ช่วยอะไรเนี่ยเช่นนี้มาแกหมดจะไปเจอทุนในจ่ายจีพีเจตัววารีเนี่ยชีราชีเอรีสาวบีแต่นี่หมูแต่นี่กาบีรอในจ่ายจีพีเจอันนี้อาเพียงลูดูวิ่งจะจ้องในมาตลอดก็ยูเนวิ่งจะแก้จีรีมาอาศัยเพื่อนในจ่ายมาจะพีพีเนี่ยอยู่หาตัวเปล่ามีลากเกจีพีเจ อันนี้อะไรก็รู้สั่งลงอะไรรู้ด่าอะไรก็เข้าใจนะไปมาหรอเช็คเองอ่ะเป็นอะไรไม่อะไรแสดงชาติเดียร์นี่อะไรมาเป็นอะไรไม่อะไรก็ส่วนโลกแค่ใจเลยสั่งลงนี่ก็อยู่ดีบีนี่แค่ใจเองเลยจุ่มมีมาบีก็ตีบ่ายบีเอ็นเอามาเป็นอะไรจุ่มตัวละนี่ใจเลยกงเดลี่เนี่ยเต็มมือกูรู้อยากได้ใครในใจเลยเป็นอะไรไม่อะไรก็ได้ใครในนี้แกย่ะอาจจะมีมาตีเจ็บพี่สิมุพี่แค่ใจเราเจ้า ใส่ใจจ้าบีชาติวินิจฉัยถ้ากูอยากหาใจกูเนี่ยวันจันทร์ยาวแล้วชาติแต่งงานจะเป็นจ้ามีเงี้ยวิพีไปเลยไอ้ยาเรื่องจุมาปะทอยาเนี่ยปะเจ้ายาเลยป้าเอาไว้พี่เจ้ไอ้ยาเนี่ยมาเจ้ายาเนี่ยเจ้ามาเวลาไปจะเนี่ยไหนแกเรื่องเนี่ยมาชีบีเช็คเองเป็นเรื่องยาเรื่องสังขารเนี่ยนี่อะไรมาชาติถ้าจ้าเจ้พี่เจ้ที่กาซากาเอ็งจีเต็มยาเวจุโรเจเนต้าชีบีไหมน่าไปมาหรอ นายอาสลองเอ็งจีรีมีอะไรสลองเนื้อจีรามาหัวไปถ้ามีเรื่องดีว่ายาวลาจ้าบีอาสู้เว้นนิทานลาจ้าเลยปะทอยากะถ้าเป็นมาชีบีปะทอยากะเอาไปใช้วันจุมาอยู่ที่ท่าเจียงพี่เจนิมังโนมีตาสุกาปะทอยามาเนจ้าเลยไม่แก่เนี่ยพากิงะอุบาสินเนี่ยทอดเจมีรูปพี่บีนิมังมาเนี่ยไม่สุดเลยนิมาที่เอาชีเลยเนี่ยมีกะสั่งเนี่ยอยู่กันชีบีนิมังก็รอ แต่ในสัตว์เนี่ยอยู่กันชีเนวิพีเจเช็คเองานนิมานุก็ไม่ว่าจะมองดีตามานิทานแก่ใจเนเจอิงเลยดูเนเจอร์บานิก็แต่ในสิ่งวิญญาณบิดก็เป็นใจเลยเช่นกาลพิจารณาแต่นางกาลสิวายกับบิริสายังเรื่องเช่นเนี่ยพิจารณ์ท่านก็อยากรู้เสพเพียงเนี่ยมาท่านก็อยากรู้เสพชีวิตคนเนี่ยจริงไอ้วุ่นเจตวายกรรมยามานายงามาเนเจอร์เรื่องเนเจอร์มุจังโอ้ลูเล็กคันนี้อะไรเช่นพิจารณ์ ในเจ้าเองเลยก็ชอบตัวเราจะเป็นเงาเวลาแบบนี้ในเสียใจภาษาจะเป็นชอบตัวเพียงเนาะเองเลยก็เป็นเวลาแบบนี้ในเสียใจแบบนี้ไอ้ลูกเนี่ยลูเลยแข็งแกร่งเลยไม่มาในงานนั่นหรอมาลูเลยอยากเก็บเงินเอาไปมาเลยนั่นแหละมันช่วยเอาพี่แกใจเลยไม่ว่าจะมองไปมาเลยยังส่งแล้วนักการพูดในเจ้ามุกแข็งใจแบบนี้พามาเล่าสาธยามาชิวแล้วเอาพี่แกใจอะไรเจ้าในมันนู้นมีตาสุเลยเช็คเงาตีจ้าเข้มแข็งเลยไม่ใช่เอาในเสียพัฒน์ยาโกสุนซาซาเปล่าช่วย ลากใจจากเพียบไปเลยไอ้ยังก็ยาวสากันนิมานุมานุอาเบียเอเยเมียวชาเดวีถ้าจะอุบาสิกาเบ
มีจ้าสุ่ยก็เป็นแม่จีจ้าแล้วกันจูมือแกยาเลยปะทอยาร์มาตัวนั้นตีจ้าเข้มเนี่ยอุโมงค์ชอบสีเลยอุโมงค์ชอบก็อาจจะงาจะจ้าอยู่กันสิบีงาตายเสียชาพยามาจ้าจะลาดูจะอุปยาเลยเช่นกันงาตายเสียชาพยาโบราณยาทะเลก็มีมาเลือกเลยแล้วกันก็สักการะน้าลายบัวเนี่ยแล้วกันแกบีเนี่ยจ้าละรอก้าวสองพี่ละเลย ไอ้เนี่ยทำไมมาอุโมงค์ชอบก็มีเด็กงาตายเสียชาพยาตัวมันสิบีแต่จังงาตายเสียก็มันดีด้วยก็ตัวก็ลุยยาข้อเช่นชาบีไม่เลยไปเรียนล่าสักกูรอโตไปเจอมันสิจ้าบีงาตายเสียชาพยาเล่ามาจนเสียเล่ามาเรื่องก็ก้าวสองหนุ่มตั้มมาบีแต่เนี่ยเราล่าสักงวยบ้างแต่ทางเราอย่าเลยเจ้าสาวเล่ามาโก้น้าลายพี่ตั้มมาบีรอแต่เนี่ยเราล่าสักงวยบ้างมาก็เลยอยากจะงานอะไรต่ออย่าเลย ตอนนี้เรื่องนี้ก็ยังจะสารีกูเลยแล้วชิงอาเป็นสิ่งเจ็บดีแล้วถ้ามาก็แล้วไอ้สายอย่างนั้นสายไปแล้วจะอาเป็นไม่เลยอุโมงค์ทอการเราตัดส่วนสัญญาแล้วจะอาจะไอ้ยังอะไรล่าสังเวียนนี้เนี่ยเจ้าแล้วเชื่อไหมถ้าเจ้าแล้วก็ช่วยได้ถ้าไม่งั้นตัดสินชาพุยแล้วก็ล้านเสียชีมาแต่แล้วก็วันศิลาเจ้ากูบอกแต่แล้วไม่สวยเนาะกูจะเอาคู่แล้วจะอะไรอุโมงค์ทอการ น้องเล็กในห้องเนี่ยจูงง่ายใจสิคุยเรื่องเล่าก็เล่าแค่ที่มาเนี่ยเดี๋ยวจะเก็บไว้ง่ายใจสิจะคุยส่วนนั้นไม่ก็มีอะไรก็รู้จักนั่นไม่สบายไหมวันวันก็เราไม่สบายก็มันนี่มาเล่ากันสิงาจะวันวันพูดกันเนี่ยถ้าไม่อันนี้ก็เราไม่ได้ง่ายใจสิมีโอกาสอะไรจะไปด่ากูง่ายยามาชิสยาเล่าที่ยาเล่าเจ้าวันนั้นเราอาจจะใส่พอบีจะใช้กันเอง ง่ายสิยานี่เนี่ยจูนี่ก็งวยเจี๊ยนาดูรู้ก็เลี้ยงสวยท่าละเจ้าวันยังพูดมาสู่ท่านเนี่ยจูน่ากูเป็นมากันนายเจ้าบีอาสาวนี่ก็สั่งเลยจะมาหาเลี้ยงเนี่ยเก่งสาวนี่จ้าเลยตัวมาตั้งแต่จุดปลายเจ้าชอบยิ่งเลยมันลบีพันวิบากาเลี้ยงเนี่ยปานเลยไปสิรู้ก็อารมณ์เต็มีรู้ก็ว่าในเสียใจตีตัวบากาเจ้าต้องสวยไปยี่เดียบพิชาจ้าเลยที่ตากันนี่ก็เจ้าสวยตัดเดือดคอจ้าเลยถ้าเจ้าเลี้ยงเนี่ยจะเที่ยวก็ ถ้าเจ้าเลี้ยงเลี้ยงจะเที่ยวก็ถ้าเจ้าเลี้ยงเลี้ยงจะเที่ยวอยากทำอะไรจงก็มาเล่าให้เจ้าบีอาสุยากาอาเจ้าจูนี่ก็ต้องเลี้ยงเช่าไปบีอาเจ้าจูนี่ก็ต้องเลี้ยงทั้งมาบีบีเลี้ยงทั้งมาบีเลยอะไรจูนี่ก็รอบีแม่บีท่าจีพี่จีบีแม่บีท่าเราเจ้าจูนี่ก็เลยอาสุยากาเราต้องมาเรียกสาวจีนี่เจ้าวันลุ่มไม่ยากยามีบีแม่จะต้องมาบีท่าจีมาสิวโซปีเล่นเงี้ยเนี่ยโมจังเงี้ยก็เลยเวทแต่ฉันอายุยี่สิบห้าปีแม่บีท
เดี๋ยวลองเงินหน่วยพิจารณ์อะไรแต่พิโลเดก้าช่วยบ้านจีกูอันมีแต่พิโลจาระจ้าเงินได้เสียยังไงเนี่ยเงินมีหน่วยพิจารณ์เงินได้เสียคนอยู่จาระเงินได้เสียคนอยู่จาระเงินได้เสียคนรู้ก้าปกติการลงเงินชีวิตไปเนี่ยจุนิจ้าสุยาไปเรียนมาเป็นเป็นแม่พิจารณ์จุนิชยาโกตัวจาระกามยาเลยอุบาสิงห์นมิตาสุปทอยายาวลาโรอุโมทก้ามยาสวาอากูนี่เป็นไงเลยอุบาสิงห์ เป็นอะไรด้วยจังพ่อมาไม่ใช่เด็กใช่ไหมตู้ทำมาขอทาวีเป็นอะไรทัดเด็กใช่ค่ะขอทาวีรอมวยยาลาบ้าก็ตื่นตื่นแล้วคว้าไว้ไปเลยไอ้ลูกมาปะทอยามาไปไอ้เชี่ยชาญนี่ทำมีนิมเอาเนี่ยนี่ไม่รู้มันมาอยู่ยาวเจ้าเท่แล้วการจูมวยแกเลยอากูนิมเอาก็อัตนาสัตว์ต้องเหนื่อยเว้นเจ้าอยู่ยาวลาวีพิจารณาเจ้าอัตนาอยู่เอียบุปผาเสงาเล่าหน้าไปไอ้ดาวเองก็นิมเอาก็อยู่ไปรอมีดาสุก็เล่าการจูมวยแกเลยทำไม ปะทอยาโกยาวแค่ไปเยี่ยมยาวตีกันเชิงอาจจะอุ้งด้วยกันยาเลยอภิเษกเปลี่ยนใจกันเลยตัวบัวจ้ะอาม่าที่อาภิเษกเอาไปพิเคจ้าไปเลยปะทอยาปะทอยาเรื่องจังก็เปลี่ยวไม่สุภาพก็ปะทอยามันนี่จ้าเลยกูตากันเองมากันนารุลิมยานี่จังกูเลยเปลี่ยวยามาพิเศษไปเลยกูตากันก็อาจจะต้องใจจ่อเยี่ยสิบีมากันนั่งก็อาจจะต้องใจหัวใจเยี่ยเล่าตาสิบีเดย์นี่เอาสโลสโลมีหน่วยพิจารณาไปดอกเจ้าเอกอะไรตามแม่น่าสิจ้าไปเลย ไอ้เราจะกันได้จะไปพิบไปไม่เลยอากูเช่นที่เราตัดมีที่ยังมาไม่ยาจะได้ไหมแต่เราบอกว่ามาไอ้เราจะรักกันเลยถ้าทุกอย่างกิจการเราไม่เข้าไปเพราะว่าไปเช่นนี้ยาไปเลยกันจะเจ้าตัวเจ้าสาวนี่มาวันสามชาวพุทธเนี่ยด้วยส่งยามาเรามีอาวุธยาวแค่ใจจะเพียดเลยเรามีอาวุธยาวแค่ปีเดียวแต่เราอยากจะมาเป็นเจ้าลองทบีนี่แกจะได้ชาวพุทธยาเลยก็มาก็มาอยากเลยไปเลยก็ยาวมีชาวเองวันนี้ โอ้ค่อยไปแก้เอาไว้เถอะช่วยกูรอไว้อยู่ท่านี้ถ้าไม่กูตากันก็เอ็งยิ่งวุ่นเลยไม่ใช่ไหมปัสสาวะเด็กเองก็ข้ามาสิบีจอบอย่างนี้นี่เลยสิเดี๋ยวแม่แกนั่งกันเลยเอ็งยิ่งมัวไปทำไมยิ่งช้าเนี่ยตาเอ็งยิ่งยากเลยเนี่ยแต่ขาดเลยตัวที่อาชีพจะเอ็งยิ่งวุ่นยากเลยนะมา
เจ้าอย่างนี้ละเจ้ามันนี่จะมาทำเดี๋ยวพี่นี่จะจ่ายตัวนี้ออกมาแก้เงินดูเงียบเงียบเงี้ยกันเองซึ่งยังจะบอกว่าอุบลเนี่ยยี่เดียบจะมายี่เดียบจะเนี่ยยี่เดียบไม่มารู้เนี่ยเป็นตัวนี้ไปรอเลยว่าก็เห็นทั้งหมดสายบ้าจูเน่ประสงค์จะยาวทันเสมอการเมืองสุดเดือดเลยยี่เดียบจะยังปงใจมือเน่แสดงหน้าจีแต่มาที่เน่ข้าสิวเลยเจ้าสาวเจ้ากงเทอเน่จี ลูมิ่งตั้มยาสิบเปียวลาวาเร่ไม่ยืดเสือเร่ยืดไม่มาปงใจมือเน่เป็นจูเน่จ้าเจ้าอุโมงค์ทอนเน่จูเน่ขาเปียวเร่เพื่อนเน่ตั้งสายเน่สายเร่มาก็เก่งใช่ไหมก็เก่งมีที่ยืดเจ้าเช่นนั้นเน่เลยจู่ๆพับหัวเอ๋ไม่รู้เรื่องมีอะไรเลยมาเข้าเดียวว่าละก็เก่งสุดละปากกลางเล็บปะเกี่ยวจันเน่มีอะไรเกี่ยวซาลูมิเอากูตาเก่งอ่ะตุ๊ดบ่บ่ตุ๊ดเปียวเร่มาเข้าดาริยาจ้าปากี้อาเปียวเร่ แกเก่งสุดละเก่งเปล่ามาฮับปูนั่นไม่ใช่แกเก่งมีดาวเปล่าก็ตาแกเนี่ยแม่แกน่ารู้กะภาษาฮานาเนี่ยน่าท้าวนี่จ้าเลยไม่เนี่ยไม่อยากตาแกไม่มีมันนั่นไม่อยากแกน่ะนั่นไม่นึกว่าเช่นเอาตัวนี้แกเก่งมีเด็ดเลยลูกคอเลยแกเก่งมีดาวไปยาเล็บบะแกเก่งมีเช่นน่ารับบ่ไอ้เหรอเช่นน่ารับมีอะไรสิเช่นน่าอยู่ในกองน่ะบ่คุณรักษาเวลาไหนไหมชีริอากรรมการในชายอยู่แล้วบิดอ่ะไปเลี้ยงชายเลย ใช่เหรอเนี่ยไม่เอาเลยก็มาเกาหลีพิจารณาเถอะเช่นอาบัวเราไว้บาดีเลยกูตากันใส่เปลี่ยนแล้วเปลี่ยนแต่งมือเนี่ยเปลี่ยนเลยที่เราเลือกซื้อจะจำนี่บ้านเองการที่ย้อนสุดาไม่ได้นำมาเข้าใจที่นี่สิ่งนี้ไม่แล้วที่นี่ไม่ยันเลยเจ้าสุมาชุดที่ต่างตัวใช้บาลัยในที่นี้จะใช้นาฬิกาบ่ไอ้เหล่าพี่อุโมงค์ทอกาเปลี่ยนนาฬิกูตากันเนี่ยไม่แก่นาฬิกาหรอกไม่เพี้ยนที่จะเกี่ยวสายกูใส่กูเย็นเนี่ยบ่ใช่มียาจ้าไปในเส้นเราเ
ในลาวเดนี่ทำมีรอชีเดย์กูตากันกูรายแต่เราจะลองเอาเล็บเชียบไปทวินหาเล็บเชียดเองไอ้ลีเนี่ยเนี่ยจะเป็นเล็บชอบไปเปล่าอาจจะเอาไปใส่ยางรูยาเล็บสีเหลืองชาวคุยเดย์เป็นเล็บเชียดค่ะมากันตาบ้าไล่เลี้ยชีเดย์แต่เนี่ยนี่มารอเป็นเล็บก็เป็นเล็บชอบไปเลยมีอันนี้เอาเปล่าเส้นกันเนี่ยมึงวิ่งอะไรเนี่ยสิเจ้าสาวเดย์แต่เนี่ยยาวโตเจ้าสาวนี่ก็ไล่ปุ่นเนี่ยแต่เนี่ยเป็น ทูจ่าเนี่ยตั้งแต่กว่าจ้าแล้วเจ้าเลี้ยมีอันนี้เอาเลี้ยงก็ยัดเดมีน้าสุนัยจ่าเลยจ้าเนี่ยเด็กแต่งงานจะทำมาเขาไปคลิ้งอุดามีเพียดเลยคลิ้งอุดามมาเขาละเขาเจงานจะจีเหล่าไหมเพียวเพียวสุสุในกูตากันงานจ้าแต่ละอยู่สามีเจ้าสาวในจ้ากูจะตัวไปจีรอเชนี่มันนี่มวยเจ้าจังรู้ว่ามาคลิ้งเงี้ยที่อากูจะยาร์เลยคลิ้งก็ไม่เคยเพียบไปแต่ว่าวันนี้งูนี่เลยเพียคลิ้งมีอันนี้เอาเจ้าหนี้อะไรเอ๋ยเจงอ่ะสลองยาร์เลย
ไอ้คลีกูเลยลายเอาส้วมเย็ดทาร์เลยลูกสิเทียเทมีเดงารุลิมยามาคลีมิชิวงามิมาจวบพอยาวลูกดีกันเลยขอตัวเองเก่าไหมไอ้ลูกจวบไปคลีกูป่วยชีวีเลี้ยชียาวกบยาเสนาเลยมากันนากาโรจอเอออันนี้เหรอสิเดงประตูคลีเลยงาเล็บเบ็ดที่บ้านเลยเจ้าดูมาด้วยลูกยูลาละไอ้ลูกพี่บีแล้วเป็นอะไรเจ้ามากันนากาแล้วอยู่ไปยังไงในเทเลจอนุ่ยเจ้าคลีก้าอุ้งใจตัวเลย อาบ้าอุ้มจ๋าพี่ตัวเองแล้วแม่จีก็เก่งสุดละปาลามีเจ้าหน้าเด็ดเลยเลี้ยเจ้าสมาช่วยติดตาปาลาเจ้าเทลูกอยู่เลยกูช่วยติดตาเราไม่ยาวคลีเดียวเราอยากไปคลีอยากเราหอบบ้าไปมวยลูกเส้นบีบ้ามันละพ่อจะมาพี่ยามาเลยเจ้าก็คลีมีมาหอบจ้าน้อยไปดูเราอยากเลยน้อยไม่อยากเลยช้างเราใจบ่ชาวยังคลีมวยวุ่นเลยดูเรื่องไม่จีว่าฮะไอ้ลูกพี่ชาวกูพี่นั่นเลยพี่ยังเจ้า คลีมวยวุ่นดูเลยก็คุณยิ่งดาวมีน้อยใจไปเลยไม่แก่นะนู่นเลยมียาคลีมียาจ้ารอเป็นเรื่องหน้าเดียคลีเดียวไปได้จากพี่ไหมกังงามมือจ้าที่คลีจีหลานโน้บจะมีเลือดเจริญเหมือนลูกพี่ยาเนี่ยสโลงะมียาสาววันตานี่จ้าลีเดนแล้วตัวคลีก็หน้าไม่เป็นปะทอยามาสิเดนั่นเสียสาลิจ้าสีตัวไม่จ้าเดนโน้คลีอาลูกอ่ะมือยาไม่หอบปูเป็นเลี้ยงมือยาสุรานาดีลูกพี่ยาไหมไม่ก็เลยสุรอมันนาดีลูกขอบอ สวัสดีนี่แม่เป็นอะไรเจ้าเจ้าเลยไม่เคยโก้แม่นาดีโลนี่แม่ไปทำอะไรจ้าเลยทวีแม่เลยประตูกามันนี่แม่พี่สาวมาขอจ้าไปตัวเจ้าก็มาดีโลขอดโลตัวเจ้าจ้าเรานาดีโลตาขอจ้าเลยคลิปยาบินยาไปมากันนั่งก็เป็นเรื่องนั้นนี่นะเจ้าก็ตากันเดียวเลยเถอะเป็นเรื่องทวีชาวพุยาละเจ้าเช็คเงาเราไม่ยาบีคลิปเดียวยาลาบีสุดละสาวบุษบ่าวตัวก็ดูลาบีไปเลี้ยงชาวนาเลยนี่ยาวทว่าชาวนาเราไม่ยาเรา
อุ้มชอบดูโลฉันน่าบูรอวิ่งสาวเราอยากมาทำดีสบิโอเซมเต็มตาจุ้ยนี่มีเนี่ยแต่นี่เราจุ้ยจุ้ยนี่มาที่เราเชื่อเป็นเงาหัวบินเนี่ยจริงเชฟพี่มามาทำให้อุ้มสุขวัตรเราไม่ได้ทาร่าจ้าเที่ยงตอนนี้เชฟก็เดินวัดกลางกลางตลาดเลยเท่านั้นจ้าไม่ก็น่าอยู่ทาร่าจริงแล้วตัวเชฟพี่มาก็จะเป็นเชฟกับเชฟปอนาร์จริงเลยมาเว้ยไม่รู้จะมีเดียวมีน่าปอนาร์มีน่าจ้าอยากสอนเที่ยงตอนนี้ เจ้าป่านเนี่ยงานเนี่ยอันนี้มันเปียกเปล่าเปล่าเสียชีวิตแล้วล่ะป่ะนี่ไม่ดูเลยงานเป็นอะไรมาล่ะนี่ยาบ้าเดี๋ยวสิยังนี่เลยเคลียร์งานเคลียร์ป่ะพระเจ้าสมเด็จเคลียร์เลยสมเด็จทำมาเข้าเปล่างานสิมาทายปลุกมาเสียงบีรู้ลูกเรียนยังเล่าเรื่องยามาโบว์ไปทักแกได้ป่ะที่เคลียร์เนี่ยโน้เสียงบีเอาเช้าหน้าเล่าไปบ้างเลยไหมแล้วคุณเราตัวยาวล่ะลูกไม่ว่าเราไม่ไล่หน้าลูกไปเลี้ยงชาติยังเราไม่ยาวเปล่าเสียงมาบุบานเนี่ยเสีย
ကလည်းနေဘောကကမကောင်ထဲ့ဖို့သူကျိုးနဲ့ပြုတ်လောက်ထားတဲ့ချင်းနှောင်းကိုခါမှချိန်ပြီးရေးတဲ့ခုံဆင်းလိုက်တယ်။သူစင်းလာတော့အဲ့ဒီမျိုးသမီးကကြောက်ဆောင်နေရှိတဲ့နေရာဘက်ကိုငုံဆင်းသွားရာနောက်ကလိုက်သွားလေတယ်။ရေးအောက်ရောက်တော့မှလင်းမြစွာကူးကတ်သွားတဲ့အဲ့ဒီအမျိုးသမီးရဲ့ပုံရိပ်ကိုဝိုးတော်ကတွေ့ရပြီးတော့တယ်။ခါထက်ပိုင်းကလူတစ်ယောက်ကိုခန္ဓာမျိုးဖြစ်ပြီးမြင်ခါအုပ်ပိုင်းမှာတော့ငါးရက်ကောင်နဲ့အမိပိုင်းဖြစ်နေတယ်။ကိုသာကစိတ်ထဲမှာတော့"ဩ၊သူကရေသူမတကောင်မဲကိုလို့"တွေ့လိုက်မိတယ်။နောက်တော့သူတို့ဆန်းဆန်းရောက်လာတဲ့ရေသူမကကိုတာကံကိုကြောက်ဆောင်နေရှိတဲ့နေရာကိုရောက်အောင်ခေါ်သွားပြီးလက်ညှိုးထိုးပြတယ်။အဲဒီနေရာမှာတော့ကြောက်ဆောင်နှစ်ခုအကြားကွက်လံမှာကမာကောင်အမြောက်အများရှိနေတာကိုတွေ့ရတယ်။ဒါပေမဲ့လည်းအဲဒီနေရာမှာကြီးမားတဲ့ရေပွဲကြီးတစ်ကောင်ကရှိနေတယ်။သူမရောက်လာတာမြင်တော့ရေပွဲကလှုပ်ရှားလာတယ်။ဒါပေမဲ့ရေမှူတိုက်ခိုက်ဖို့ဟန်ပြနာမျိုးမဟုတ်ပဲကြောက်ရွံ့ထိတ်လန့်လာတာကြောင့်ထွက်ပြေးဖို့ပြင်နေခြင်းပဲဖြစ်တယ်။ခဏကြာတော့ရေသူမလက်မအလင်းရောင်တွေထွက်လာတယ်။အဲ့ဒီအလင်းရောင်တွေကလျှက်စင်းချောင်းတွေလိုဖြစ်ပြီးရေပွဲကူကိုအထိကလူကလက်ငါနဲ့အဲ့ဒီညာကနေထွက်ပြေးသွားလေတော့တယ်။သူကရေအောက်မှာဆွမ်းအားရှိတဲ့သရဝါမျိုးဖြစ်မယ်။ကိုတာကန်စိတ်ထဲမှာတွေးလိုက်မိတယ်။ရေပွဲကြီးမရှိတော့မှကိုတာကန်လည်းကမာကောင်တွေကိုချင်းနှောင်းပြအောင်ကောက်ထည့်ပြီးရေပွဲကိုပြန်တက်ခဲ့တယ်။အဲ့ဒီနေ့ကတော့ကမာကောင်တော်များများရခဲ့ပြီဖြစ်တာကြောင့်တခြားနေရာတွေကိုဆက်မရှာတော့ဘဲရွာကိုပြန်ခဲ့တယ်။အိမ်ရောက်တော့ကမာကောင်တွေပြေးမောက်ထည့်ထားတဲ့တောင်းကိုမနိုင်မနေထမ်းတက်လာတဲ့ကိုတာကံကိုမြင်တော့မက္ကန်သားကအံ့ဩနေတယ်။ကိုတာကံရှင်ဒီကနေ့ကမာကောင်တွေတွေ့လာတဲ့များပါလား။ဟုတ်တယ်။မတို့တော့အပါဦးမို့တော်ပြောသွားတယ်လို့ကံကောင်းတော့မနဲ့တူတယ်။မင်းဒီကလေးကိုကောင်းကောင်းသာမွေးပြီးတော့တော့စကားအဆမ်းပါလား။အခုလည်းကောင်းကောင်းမမွေးလို့လား။ဘာကြောင့်ဒီလိုပြောရတာလဲ။အဲ့လိုမိတာကြောင့်ထမ်းလာတဲ့တောင်းကိုချပြီးကြုံတွေ့ခဲ့ရတဲ့အကြောင်းတွေကိုပြန်ပြောပြလိုက်တယ်။ဟင်။ဒါဖြင့်မဒီယာရေသူမရဲ့ကလေးပေါ့။တော်ကြပြန်ခေါ်သွားရင်ဘယ်လိုလုပ်မလဲမတိမှာအမိမှာမပါတာရည်လေးမှာဘယ်လိုနေနိုင်မှာလဲဒီအတွက်တော့စိတ်မပူပါနဲ့ငါတို့လင်မယာဆင်းရဲလို့လို့ပင်လယ်ဆောင်နှမင်းရစောင့်ရှောက်ပေးတာပဲဖြစ်ရမယ်ဒါပေမဲ့တော်ဒီချောင်းတွေကိုဘယ်သူမှမသိအောင်လွတ်ဝတ်ထားဖို့အရေးကြီးတယ်တော်ကြတခြားလူတွေသိရင်ကလေးကိုလာခိုးယူသွားမှာစိုးရတယ်စိတ်ချဘယ်သူမှမသိစေရပါဘူးအဲဒီနောက်ရှားလာတဲ့ကမာကောင်တွေကိုခွဲပြီးရှာဖွေကြရဟာပလဲတော်များရမ်းကြတာကြောင့်တို့လင်မယာအတွက်အတော်ပဲအဆင်ပြေသွားကြပြီတယ်ဒါကနာမည်ချင်းကက်ကဲမိနေပြီမဲ့ဆင်းရဲတွေနဲ့ရောက်နေကြတဲ့ကိုတာကန်နဲ့မက္ကန္နာတို့ရဲ့ထူးစားစွာကြုံတွေ့ခဲ့ရတဲ့အကြောင်းအရာအချို့ပဲဖြစ်ပြီးတော့တယ်။နဒီက10နှစ်ကျော်အရွယ်ရောက်လာတဲ့အခါမှာတော့ကိုတာကန်တို့လင်မယားမှလည်းခါတိုင်းနဲ့မတူတော့ပဲစီးပွားရေးကအဆင်ပြေလာကြတယ်။ပင်လယ်ထွက်ရင်ရှာရဖွေရတာလွယ်ကူလာတယ်။သူတို့ကတော့အဲ့လိုအဆင်ပြေလာသည်မှာနဒီရောက်လာခဲ့ပြီးတဲ့နောက်ပိုင်းမှာဖြစ်လာတာကြောင့်သူ့ကြောင့်ရတယ်လို့ပင်ထင်နေကြတယ်။နဒီကပြောတယ်။အဖေပင်လယ်ထွက်ရင်ကျမလိုက်ခင်မယ်။မလိုက်ပါနဲ့သမီးရဲ့ပင်လယ်ထွက်တယ်ဆိုတာမလွဲသာလို့သာထွက်ရပါမယ်အန္တရာယ်များလာတယ်။ပင်လယ်ကတခြားသူတွေအတွက်သာအန္တရာယ်များခြင်းများမယ်။ကျမအတွက်ကတော့အန္တရာယ်မရှိနိုင်ပါဘူးအဖေရဲ့။ဟင်ဘလို့ကြောင့်လဲ။ပင်လယ်ထဲမှာအမေရှိတယ်လေ။ဟင်ဟုတ်တယ်။ဒီအမေကကျမကိုကြွတဲ့အမွေ။မွေးတဲ့အမေကရေထဲမှာရှိတဲ့အဖေ။အဲ့ဒီအမေနဲ့တွေ့ခဲ့ဘူးလည်းမဟုတ်လား။ဟုတ်တယ်။တခါတွေ့ခဲ့ဘူးတယ်။နေဘလို့သိနေရလဲ။ကျမစိတ်ကအလိုလိုသိနေတာပဲ။ကျမပင်လယ်ကိုလိုက်ခဲ့မယ်နော်အဖေ။နေဒီကထပ်ပြောပြန်တယ်။ဘာအတွက်လိုက်ချင်ရလဲအမေနဲ့လည်းတွေ့ကျင်တွေ့မှာပေါ့နောက်တစ်ခုကအဖေကိုလှေပွားနေပလဲတွေဘယ်နေရာရနိုင်လဲဆိုတာပြပေးမယ်အဲဒီစကားကိုကြားတော့ကိုတာကံမှာစိတ်ဝင်စားသွားလိမ့်တယ်ပင်လဲထွက်ပြီးဝမ်းစာရှာနေကြသူတို့မှာစန္ဒဝါဝါနဲ့ရှာဖွေနေကြခြင်းသာဖြစ်တယ်အဲဒါကြောင့်ဝိုင်းရင်ပင်လဲအလုံသမားကြီးတစ်ယောက်ကပြောဘူးတယ်ပင်လဲရေပြင်အောက်ကသာအပေါ်အားကြီးလို့မြင်ရင်ကဘာဝမှာအချမ်းသာဆုံးလူဖြစ်နိုင်တယ်အဲဒီစကားကအတိတ်ပဲရှိတယ်ပင်လဲချမ်းမြေအောင်မှာပျောက်ကွယ်နေတဲ့ရွှေမြို့တော်ကြီးတွေလူဟောင်းကြီးတွေရှိတဲ့အပြင်နှစ်ပေါင်းများစွာကလေးကရွှေငွေရတနာတွေအပြင်နဲ့နင်းမြုပ်နေခဲ့တဲ့
ช่วยเหลือจีเรย์เต็มมือจีเรย์ก็เนี่ยหน้าพี่มาพี่เอาเมียชินในใจเลยมันมีอะไรเจ้าด่ามาช้าในใจเจ็บเพื่อเจ้าก็เก็บวิสักเรื่อยๆต้องมีชาวิเมรีช่วยเราตัดเบี้ยด้วยใจเลยถึงแก่เราด่าที่เราด่าจีเรย์เพื่อเราเป็นเลยยี่ปีงอจีอยู่เนี่ยชีอาที่มีนายเนาะช้าหน้าอย่างมากเว้ยมีเรียนหน้าที่พี่นายเราเองในที่สุดก็จะรอกูด่ากันกันมีเรย์ แต่เมียเลี้ยบว่าจะอยู่ไหนยี่อากูมีอะไรล่ะยันจะเล่าดอกเมียไปเลยมันมีน้องเล็กไม่รู้ความเมียที่ยามาบอกตัวเชี่ยวมันนี่ละเว้ยไอ้เรื่องพิราจ้าวแต่ยามาเราเป็นอะไรทุกการนี้มาไม่ได้อยู่ว่าเขาตัวบุปผีเนี่ยพี่บอกมั้งล่ะเขาจะตู้มีอะไรรู้พี่เขาตัวไม่เข้าปุ่นละเชี่ยวเขาตัวไม่เป็นอะไรไม่อยากไปแต่มีบ้านส่งเหนียวไหมแล้วแกนตากันรอไม่เก่งเจ้าตัวการเนี่ยส่งยังสอบพี่เลยตู้พี่มาเข้าบ้าวตู้เขาจะส่งให้กันอย่างพี่เขาต
อาตัวขอทำอะไรเปล่าจ้าแล้วแกน่าเลยแต่บางเนี่ยมันเนี่ยเอาสาจ่ายซ้ายกับรีเทไปเลยเลยเป็นอะไรทั้งหลายไปตัวจ้าแล้วกูจะแกงอะไรกูเชื่อใจนี่เนี่ยไม่เลยจีเป็นยังตัวเองก็ไม่เลยตัวนี้ชิ้นกูน่าจะมาตัวจ้าไหมเฮ้ชิ้นกูน่าจะเป็นยังมาสีอะไรพี่รถข้ามมาจ้ามีชิ้นกูน่าจะเป็นยังมาสีอะไรพี่รถข้ามมาจ้ามีชิ้นกูน่าจะเป็นยังมาสีอะไรพี่รถข้ามมาจ้ามีชิ้นกูน่าจะเป็นยังมาสีอะไรพี่รถข้ามมาจ้ามีชิ
ဟင်နဒီကအေးစစ်စစ်ပင်ပြန်ပြောပေးမယ်ကိုသားကစိတ်ထဲမှာတော့ကျင်စက်နဲ့အတုခံလိုက်ရတယ်လို့တုံလှုပ်သွားမိတယ်အဲ့ဒီကျွာတရေတွေလာစင်ရထားတဲ့ကျုံးစုတော့အဆောင်နေရှိတယ်တော့ချန်ကတိုက်စီလာကိုယ်ထင်ပြီးတော့ဖန်လာစီလာလုံနေခံမယ်ပင်လယ်မှာဥပရိယာသူတို့ပစ္စည်းတွေမှာရှိနေရဆိုတော့တခြားနေရာသွားရင်မကောင်းဘူးလားသူတို့ကျွမတိုင်းသာဖန်လို့ရလားကျွမတို့တပည့်လာဖန်လို့ရရမလဲလားပင်လယ်ကသူတို
ကိုသားကငါလေကငါတိုက်ကြွရှိတဲ့နေရာဘက်ကိုဦးတည်လိုက်တယ်။နေဒီကစနေကြော်ရွေးတာရှိသေးပေမဲ့လူကငါတော့ထွားတယ်။တိုက်ရလူနဲ့ပင်လယ်ပြင်မှာပင်နေရာမှာပါရှိတယ်ဆိုတာကိုပြောပြနိုင်တာကိုတော့ကိုသားကစိတ်ထဲမှာအဲ့အော်နေမိနေတော့တယ်။ညနေသားအချိန်ရောက်တော့ငါတိုက်ကြွတော့ဝိုင်မှာရှိတယ်ကြောက်စောင့်ကြောက်တန်းတွေရှိတဲ့နေရာကိုရောက်သွားကြတယ်။အဲ့နေရာကိုရောက်တော့ကိုသားကငါဆွဲကြိုးဖြုတ်ပြ
ဝင်ရောက်စာပြုတ်နေပြီပင်လယ်ရင်မျက်နှာပြင်မှာတော့စီးကြရောင်တွေကလွှမ်းချေထားကြနေတယ်။လေကြိုက်တော့လှိုင်းလေတွေရှိနေရာဘန်းတို့ရောင်ကကြေတဲ့တို့လှပစွာကပြနေရာနဲ့ပင်တူနေပြီးတော့တယ်။ကြောက်တန်းကြောက်ဆောင်တွေချာကိုသူတို့လေရောက်တော့ငတ်တိုင်ကျုံမှာစက်တက်လေတစ်စင်မောင်းထွက်လာတယ်။ကျုံဆောင်လူသွားတွေပဲဖြစ်တယ်။လေပေါ်မှာတနက်ပါလာပြီးတောရောက်စလုံးလူစိုးလူမယောက်ပေါက်နေကဘိန်းစားထားတာကြောင့်အနှင်းငယ်မိုးဝင်နေဟန်ရှိတယ်။တယောက်ကဆက်မောင်းပြီးကြက်နှစ်ယောက်ကထိုင်လိုက်လာတယ်။ကျန်နှစ်ယောက်လက်ထဲမှာတနက်တက်ကင်လာတယ်။ကိုတာကန်တို့လီနာရောက်တော့ရက်တက်လိုက်တယ်။ဒီကျွန်းတော်ဘာလာလောက်တာလဲ။ဒီနာတော့လာခွင့်မရှိဘူးဆိုတာမသိဘူးလား။ငါတို့ကကျွန်းမော်တက်ပြီးငှက်တိုက်ဆေးခွာဖို့လာတာမဟုတ်ပါဘူး။ကမာကောင်ရှာမလို့ပါ။မင်းတို့မရလှေတဲ့ကိုကြည့်ပါ။ငှက်တိုက်ခွာတဲ့လေကားတွေကျိုးတွေတန်ဝင်းတန်ကြွေတွေဘာမှမပါပါဘူး။ကိုတာကန်ကပြောတော့လေဥမာထိုင်နေသူကတစ်ချက်လမ်းကြည့်တယ်။လေထဲမှာငှက်တိုက်ဆေးခွာရမှာအသုံးပြုတဲ့ပစ္စည်းကိရိယာတွေကိုမတွေ့ရပေမဲ့လေနဒီကုံမြင်တော့စိတ်ဝင်စားတော့ဟန်ရှိတယ်။သူကဘာလုပ်လဲ။ငါသမီးပါ။အသက်ဘယ်လောက်ရှိပြီလဲ။ဆယ်နှစ်တောင်မပြည့်သေးပါဘူး။နောက်တော့ခေါင်းဆောင်လာသူကပြောတယ်။ဒီကျွန်းကငါတို့တတိလေးလံရထားတဲ့ကျွန်း။ဘယ်သူမှကျိုးမော်တက်ခွင့်မရှိဘူး။မင်းတို့ဘာသာပင်လယ်မှာကမာကောင်ရှာရတော့ငါတို့နဲ့မဆိုင်ဘူး။တကယ်လို့ကျိုးမော်တက်တာတွေ့ရင်တော့ဘယ်သူ့ကိုမှချမ်းသာမပေးဘူး။အဲ့လိုပြောပြီးဆက်လေကိုပြန်မောင်းထွက်လာကြတယ်။လမ်းရောက်တော့တယောက်ကပြောတယ်ကောင်မလေးကစိတ်နဲ့မပြည့်သေးဘူးဆိုတာညာပြောတာဖြစ်မယ်။တခါတည်းခေါ်လာမှဘာဖြစ်လို့မခေါ်လာလဲ။ဒီခွေရင်မျိုးကနောက်တစ်ခါရဖို့မလွယ်ဘူး။ပင်လယ်ကိုဘယ်မင်းကလေးမှမလိုက်ဘူး။အချိန်စောပါသေးတယ်။ကို့ပိုင်နဲ့တည်းရောက်နေမှာပဲ။ဘယ်အချိန်လာလာရတာပဲမဟုတ်လား။အဲ့လိုပြောပြီးကျုံးဘက်ကိုပြန်မောင်းသွားကြတယ်။ကိုတာကန်ကတော့ကျိုးဆောင်နေချင်းတွေကိုကဲကတ်မိတာကြောင့်အဲ့ညာကလည်းအမြန်သွားနေပြီပြီ။နဒီငါတို့တခြားနေရာသွားရင်မကောင်းလား။ဒီကျိုးဆောင်နေရာညာဘက်ရောက်မှတခေါက်ပြန်မလာဘူးလို့မပြောနိုင်ဘူးအဖေကကျွန်တော်တို့စိတ်ပူနေလို့ပြောနေရမှာမဟုတ်လားစိတ်ပူပူကနဲ့အဖေရဲ့ကို့အလုပ်ကိုသာစိတ်ဖြောင်ဖြောင်လုပ်ပါတို့ကျွန်မကိုလက်ဖျားနေအောင်ထိလို့မရပါဘူးဒီညတော့မငုတ်သေးဘူးမနဲ့လေးမီရေချတော့မှငုတ်ကြမယ်ဒီညတော့ကြောက်ဆောင်နေကြတဲ့ဝင်မိနားကြတာပေါ့ခေါင်းတာပေါ့ညရမင်းနဲ့တွေ့ပြီးတော့မေးချင်တာလည်းမေးရမယ်ကိုတာကန်ကတော့ဘာမှမပြောဘဲလေးကိုကြောက်ဆောင်တဲ့ခုချားကိုတွေ့ပြီးတော့နေရာချထားလိုက်ခြင်းပြီးမှ
ตาพันนี่เอาปลาอะไรซาดาวดีกว่าซาดาวจ่าลีเดียวอุบายเอาดอกกุฎากันมาใส่จะเทนเทนในเวทีเดียวมองไอ้พวกพี่เสนีเดียขณะจ่าเราแยกเพียงเด็กกูชมีมุมมองประมาณนี้ไอ้เจ้าตัวลีดอรีนาฬิกาเราไม่ไอ้ทีเวลเลือกอุบายมาทายเป็นวันจริงวันจริงนี่จริงนี่เดียวอุบายเฉยเอาดอกเชื่อว่ากางเงาล่าอย่างชั่วลายเป็นอะไรเยี่ยมมองมาล่าอย่างพิจารณาจากอะไรอย่างยาลายนาฬิกาเราไม่ไอ้ทีเวลล่าอย่างแสนทายเป็นอะไรเยี่ยมงูน่าจริงนี่ ภาษาการนี่เลยแค่ทุกตัวเยี่ยวเปียวสมุเลยเปียวลงนี่เลยขณะจ่าเราเยี่ยมเนี่ยเป็นมามาหลังจากคุกเลยเรียกชาลาเลยสับยามเนี่ยเดี๋ยวเราเยี่ยมเนี่ยเดี๋ยวจะลาไปไม่ใช่แม่น้องมาไปเยี่ยมเนี่ยเป็นมองก็อันเนี่ยต้องมีใจเย่อู้กามันปอลาเลยอันนี้อันเนี่ยต้องมีการมันนี่มาเว้นเนี่ยมาชีเลยเจ้าสาวคือก็เล่นโยทัวร์ไปคุกเข่าตัวเลยเนี่ยนาทีแรกแกมองจะไปเนาะอันนี้เจ้าสาวชี้ยาก็ชาวตัวเลยเจ้าสาวมาจ้าเป็นเจ็บยันนี่
ก็ระบายงานยืดเอ็มยองนี่ไปข้าจะไปงานตาปอนี่เจ็บเจ็บได้ไม่มาหัวละหัวไปเลยป้าเจ้าจะมาเอาส่งเจ้าได้เนี่ยงานรุ่นนี้ตัวมาดูเนี่ยเป็นเนี่ยดูเลยงานรุ่นนี้มาดูรอยืดเอ็มอาจจะยังไม่นานอะไรจะส่งเจ้าอย่างละบ้าอ่ะพี่ยาวมาดูเลยตัวเป็นเลยทวีวันวาชาเลยลุดยาวไปแต่นี่ก็งานนี้ทวีชิดใจแค่ยานี่ป้าเดชสั่งมีรอเนี่ยกูวิ่งยาละกันเลย ทับเพี้ยพี่อาคุเป็นมานี่ละเลยตัวงานในป้อนในสัตว์มีเกเรน่าเป็นเลี้ยบมาจะมาสูงในจุ้ยบีตีตัวเกล้าจ้าบ้าบีนาดีอารอสงสารมีชีเร่เป็นเลี้ยบแบบกุหลาบจีบีไม่มีหลังยาเร่พากินเงี้ยป้อนยี่จุ้ยโอแม่สาจีนี่เลยเนี่ยวชีเร่มาทารุมยาลุลูรินเนี่ยนี่เนี่ยมาตัวปูทากเกล้าบ้ามาเชื่อสมีเกล้ามาเข้าเบาทับไม่เนี่ยมาอีกกี่สาชิลงเอาแต่งตาเลยจานี่เช่าเชียงยาวลาบีกุญย์ไปบ้าไม่เนี่ยมวยเกเรมีบ้าเรียวเลย ไปเลยอย่างงาคุณยี่ไปแก่บาดีเลยอเมริกาโกรธไปอ่ะไปลูกปองตัวนั้นมีเลสละจะมาอุปยาบ้าไอ้ลูกพี่รอชีเรียกจีมาเลยงาตะเกาหลีอเมริกาแต่มีจ้าเลยอะไรต่อจีไรต่องาตะเกาหลีมีเมียกูแต่ส่วนที่สามยังไรยาเลยที่แกลูมวยลายเลยคลียงงาลูกงาไม่ปลาเลยชีเรียมันนี่ลูกเซมีเลยเนี่ยไปลูกเช่าหน้าเช่าปลาละรอชีเรียมันนี่ลูกไม่ยาละจ้าลูกเรียกเลเทอร์จ้าอุปบีแก่ยาละบ้า ไอ้หลบย้อนนี่สิงาตายจนบ้ามังมังหนาเลยสั่นเลยแต่สิ่งยังแต่งงูใจอะไรอะไรเนี่ยตัวข้าไปบุลาจ่าเลยตัวรีบเลยเสียวมาเปียเนี่ยที่เจ้าสาวมาไปไทยนี่เนี่ยเหลวเปียหน่อยเนี่ยเผื่อตัดเลยไหมไอ้หลบย้อนไปยืดตัวมาก็ชี้อ้ากูเปียงงูตัวลีจ่าเลย